এইটো কথা স্পষ্ট যে অসমত বদরুদ্দিন আজমল ডাঙরিয়ায় বা AIDFএ বিজেপির লগত সম্মিলিতভাবে রাজনীতি করে। যাবার 2021 সনের নির্বাচনতো সেই এজেন্ডার কারণে তার কারণে বিজেপিয়ে এডভান্টেজ পালে, মুনাফা পালে, আর এতিয়াও সেই কামটুকে করব খুঁজছে। কার বিরুদ্ধে ভোট নিদিলে লোকসভাত, রাজ্যসভা নির্বাচনত, রাষ্ট্রপতি নির্বাচন, উপরাষ্ট্রপতি নির্বাচনত বিজেপির পক্ষত ভোট দিলে, তারপিছত আর কি কবলগা কথা আছে? তারপর আর জানিবলে বাকি নাই যে বিজেপির এজেন্ট হিসাবে বদরুদ্দিন আজমল আর AIDFএ কাম কাজ করে আছে। গতি এতিয়াও এই গোটেই পরিবেশটা মানুষের মাজত এটা এটা বিভ্রান্তি সৃষ্টি করবর কারণে তেওঁলোকে উঠি পড়ে লাগছে। গতি এই এজেন্ডাত কোনেও কোনো জাতীয়তাবাদী মানুষে অসমক ভালপোৱা, অসমৰ মানুহৰ সুৰক্ষিত ভৱিষ্যৎ বিচৰা, অসমীয়াত্বৰ সুৰক্ষিত ভৱিষ্যৎ বিচৰা কোনো মানুহে বদরুদ্দিন আজমল ডাঙৰীয়াৰ এই সাম্প্ৰদায়িক এজেণ্ডাত ভৰি নিদিয়ে। অসমীয়া মানুহৰ শত্ৰু বদরুদ্দিন আজমল ডাঙৰীয়া, অসমীয়াৰ শত্ৰু বদরুদ্দিন আজমল ডাঙৰীয়া আৰু বিজেপিৰ সঞ্জীৱনী সুধা, এই কথাটো চক এটা অতি সাম্প্ৰদায়িক আৰু ৰাজনৈতিক এজেণ্ডালৈ এই বক্তব্য আগবঢ়াইছে। আমি সকলোৱে জানো যে বদরুদ্দিন আজমলে বিজেপির লগত এটা সম্পর্ক স্থাপন করে অতদিনে রাজনৈতিকভাবে কাম কাজ করে আছে, আৰু এনেকুৱা ধরনের কথা বতৰাৰ যোগেদি নির্বাচন অহার লগে এটা মেরু বিভাজনের রাজনীতি করে মানুষক বিভ্রান্ত করবলে উঠি পড়ি লাগে। যা নির্বাচনের উপনির্বাচনের সময়ত, মাজুলি বিধানসভা নির্বাচনের সময়ত তেওঁলোকে আমার প্রার্থীক AIDF বদরুদ্দিন আজমলে আমার প্রার্থীক সমর্থন দিম বলে উল্লেখ করি তেওঁলোকে মানুষের মাজত বিভ্রান্তির সৃষ্টি করলে। সত্রনগরীত মানুষের আবেগ, মানুষের সমগ্র চিন্তাটুক বিপথে পরিচালিত করবর কারণে উঠি পড়ি লাগিল, আর সমগ্র প্রক্রিয়াটো বিজেপির লগত তেওঁলোকৰ বিজেপির শ্রুতলিপি মতে সেই কাম করেছিল, সেই কথা প্রমাণ হয়ে গেছে। এবারও AIDFর কোনোবাগৰাকী ব্যক্তিয়ে এই যে মন্তব্য আগবহাইছে, এই মন্তব্য আগবহার অলপ পিছতেই বিজেপির ফালৰ পৰাও এই মন্তব্যর সম্পর্কত বক্তব্য আগবাইছে। অর্থাৎ বিজেপির শ্রুতলিপি মতেই AIDF চলি আছে, AIDFএ কাম কাজ করে আছে, এই কথাটো স্পষ্ট। আর যা কিছুদিনের আগত যেতিয়া কেন্দ্রীয় মন্ত্রী অমৃত শাহ আহিছিল ইয়াত জনসভাত অংশগ্রহণ করেছিল, সেইদিনাখন তেওঁলোকে কৈছে মিশন 12, কিন্তু মিশন 14 বলে কোৱা নাই, কারণ দুখন আসন ইতিমধ্যে বিজেপিয়ে AIDFর লগত আন্ডারস্ট্যান্ডিং করেছে। এই কথা জানে যিসকলে রাজনৈতিক ভূ রাখিছে তেওঁলোকে এই কথা জানে যে তেওঁলোকে আন্ডারস্ট্যান্ডিং করে দুখন আসন AIDFক দিছে বিজেপি। আর এই সমগ্র কথা বতরাবর যোগেদি আমার ভাবমূর্তি বা জাতীয়তাবাদী মূল সত্তাটুক তেওঁলোকে বিভ্রান্ত করবর কারণে উঠি পড়ে লাগছে। বদরুদ্দিন আজমল ডাঙরিয়া অসমীয়া মানুষের শত্রু, অসমীয়ার শত্রু বদরুদ্দিন, অসমীয়ার শত্রু আর বদরুদ্দিন বিজেপির সঞ্জীবনী সুধা, এই কথা সকলে জানে। আর বদরুদ্দিন আজমলে যেনেক বিজেপিয়ে অসমৰ সমাজ ভাঙিছে, অসমৰ মানুষের মাজত সাম্প্রদায়িকতা সৃষ্টি করেছে, তেনেক বদরুদ্দিন আজমল ডাঙরিয়ায়ও অসমৰ মানুষের মাজত সাম্প্রদায়িকতা সৃষ্টি করে ভাঙনমুখী পরিবেশ এটা আরম্ভ করেছে, অসমলে সাম্প্রদায়িকতার আমদানি করেছে, আর মানুষের মাজত এনেক ধর্মীয় উন্মাদনা, মানুষের মাজত বিভাজন, জাতিটুক ভঙার কাম কাজ জড়িত হয়েছে। গতি অসমীয়া জাতির শত্রু বদরুদ্দিন আজমল ডাঙরিয়া আর বিজেপির সঞ্জীবনী সুধা, গতি আমি এই সমগ্র কথা বতরাবর আমি দুর্ঘুর বিরোধিতা করছো, আর রাইজক এনেকা ধরনের কথা বতরা যাতে বিভ্রান্ত নহয় তার কারণে আমি আহ্বান জানাইছো যাতে এনেকা ধরনের নির্বাচন অহার লগে এই কথা বতরাব চলিব। আসলতে AIDFএ আমাক সমর্থন দিম বলে কবলে কথা সকলে স্পষ্টক সমর্থন দিব বা জাতীয় পরিষদের কোনোবা ব্যক্তিক সমর্থন দিব, এই কথা কবর কারণে সাহস কেন আজম বদরুদ্দিনে বা AIDFএ পালে, ইয়ার লগত একটা সাম্প্রদায়িক এজেন্ডা আছে, ইয়ার লগত বিজেপির শ্রুতলিপি মতেই AIDFএ এই কাম করেছে। গতি আমি আগন্তুক দিনত সাবধান হয়ে অসমৰ জনগণক সাবধান হয়ে থাকিবৰ কাৰণে আহ্বান জানাইছো, আর যেতিয়ালৈকে AIDFএ অসমৰ মাটিত থাকিব, যেতিয়ালৈকে বদরুদ্দিন আজমলৰ সাম্প্রদায়িক কাম কাজ অসমত থাকিব, তেতিয়ালৈকে বিজেপিও সাম্প্রদায়িক এজেন্ডাৰে অসমত ৰাজনৈতিক মুনাফা লাভ কৰি থকাৰ পৰিৱেশ থাকিব। গতিকে অসমৰ মাটিৰ পৰা বদরুদ্দিন আজমলৰ সাম্প্রদায়িকতা আৰু AIDFক সম্পূৰ্ণৰূপে নিষেধ কৰিবৰ কাৰণে অসমৰ ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিব লাগে, আৰু মুছলমান ৰাইজেও এই কথা জানিব লাগে যে মুছলমান মানুহক ভয় ভাবুকি এবোৰ দেখুৱাই, এটা বিশেষ পৰিৱেশ দেখুৱাই তেওঁলোকক বিপথে পৰিচালিত কৰি আছে, সমাজ ভঙাৰ কামত জড়িত বদরুদ্দিন আজমল আৰু তেওঁলোকৰ দল AIDF। চক মই এইটো কথা ইতিমধ্যে কৈছোঁ যে বিজেপিৰ শ্রুতলিপি মতে AIDFএ বক্তব্য আগবঢ়াইছে,
जार फल जाते समग्र मुनाफा लाभ है बीजेपी और तेलोक अंडारस्टेडिंग आसे हेकाने मिशन 12 मिशन 14 बीजेपी क्यों नहल दुखन आसन बीजेपी ए आई डी एफक एरी दी और यह सम्पर्क कथा बतरा और सिद्धांत गति के परिकल्पित एजेंडा जी प्रतिफलित जीगी व्यक्ति ए आई डी एफर जीगी व्यक्ति बक्तव्य राखिले तार एघंटा नहले बीजेपिर स्पष्टीकरण आलोर बक्तव्य आल विषय बस्तु आज बेलेग एटे कहारे जो सम्मिलित प्रचेषा तो बीजेपिर सूतल मते ए आई डी एफ यू कथा कैसे एक कथा प्रमाण हो गई गति के साम्प्रदायिक एजेंडा यह कथा बतरा जाते जनता जो विभ्रांत नारे तारण सकुए सजाग सचेतन हो मैं आहान सम्पर्क सिद्धान परवर्त दिन आम लम जो आम आगरपा कैसो जो आम आदर्शगत पार्थक्य राष्ट्रीय राजनैतिक दलर आस स्पष्ट कथा कॉग्रेसर आज बीजेपी आज बीजेपिर विरुदे आम इतिम्य साम्प्रदायिक एजेंडार विरुदे शक्तिशाली भावे मत माति आई किंतु बीजेपीक पराभूत करें आम विगत समय आम रणकौशल लैसो बीजेपीक पराभूत करें एट रणकौशल आम तैयार करवर्त दिन लोकसभा केनेकुवा सिद्धांत ग्रहण करम से सम्पर्क आम आमार दले आमार जी हम कार्यनिर्वाह सभा आमार पॉलिटिकल अफेयर्स कमिटी मीटिंग बा आमार साधारण सभा यह विषय समूह आलोचना विलोचना कर सिद्धांत ग्रहण कर गति के मैं भाँ जो आम मंत्य दिया उचित नहब उचित नति के आगंतुक दिन आम दलर मजद आलोचनार मजेरे बीजेपीक पराभूत कर जी रणकौशल जी स्ट्रेटेजी ये परिकल्पित आगे लाने सिद्धांत ग्रहण करम से सम्पर्क परवर्त दिन दलर मजिया आलोचक देउरी स्वायत्शासित निर्वाचन आम कईगी मान प्रार्थी दीसूँ एक बार कम तारे आम आम दलर दृष्टिभंगी तो स्पष्ट जो आम आंचलिक राजनैतिक शक्तिर जातीयतादी राजनैतिक शक्तिर उत्थान विचारण रणकौशल आगंतुक दिन आम आगिम तार कारण परवर्त दिन समूह आलोचना विलोचनार जुगे सम्पर्क चूड़ान रूपरेखा विशेषको देउरी स्वायत्शासित परषद निर्वाचन सम्पर्क आम सिद्धांत ग्रहण करें इतिम्य आम दुगी प्रार्थी दीसूँ देउरी स्वायत्शासित परषद निर्वाचन बी सामूहिक जी राजनैतिक कौशल निर्वाचन केनेकम से सम्पर्क परवर्त दिन आम चुक बीजेपी नेतृत्वाधीन सरकार केबिनेटर सिद्धांत सिलमोहर मारिसे उच्च न्यायालय किंतु मैं कब खोजू जो जी केबिनेटर बीजेपी नेतृत्वाधीन सरकार जी सिद्धांत यू जातीय जीवन कारण अति हठकारी सिद्धांत असमिया भाषा मातृभाषार प्रति विभिन्न जनजातीय भाषार प्रति जी दृष्टिभंगी ये प्रकट और इ अनागत दिन समूह मातृभाषार प्रति प्रत्याहान नमा आन तारेगे लोकसेवा आयोग यह परीक्षा असमिया प्रश्नक नोहक जिकोगी परीक्षार्थी ये परीक्षा अवतीर्ण हम पारे इतना उत्तीर्ण हम पार इगे आम नजना छात्र छात्री नौ बाहर छात्र छात्री परीक्षा दी पड़े ए पी एस सी लोकसेवा आयोग परीक्षा गति के आम निबन युवक युवती सकुको अन्याय कर तारेगे भाषा तो प्रति अन्याय कर गति के सरकार केबिनेट ला जी सिद्धांत ये सिद्धांत समाज जीवन एक्टा सुदूर प्रसार एट प्रभाव पेल और मैं भाँ भाषार प्रति प्रति यूटा हठकारी सिद्धांत हिसाब से समय एक कथा स्वीकृति दी कल जो कल जी लोकसेवा आयोग फलाफल घोषणा कर देखिए पाई फलाफल घोषणार पास जथेष जुगात्मक एटवेश बहु छात्र छात्री फलाफल उत्तीर्ण और बहुते सन्तुष्टि प्रकाश कर गति के मैं भाँ आम जी जो दिन जो कल जी फलाफल पाई ये कुर्नीतिगत कथा कथ बार उल्लेख हुआ ना अहा ना गति के आम जीतु सकोधर कथ बतरा अहा ना गति के मानुर जुगात्मक जीवेश देखने पाईं गति के अनगत दिन समूह यह सम्पर्क आम कबात जदि विसंगति हैछे बा दुर्नीति हैछे सम्पर्कत अनागत दिनत आमि जानिबोले सक्षम हम। रावण रावण मय नदी नावरे आहि आमार मन्दिर आरु मस्जिद तलाब विचारिछे
হিন্দু ছোৱালীক সকলো মুছলমান বেইমান নহয়।